ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. أتدرون من المفلس؟ ތިޔަބައިމީހުން އެނގޭތޯ ކާކުތޯ ބަނގުރޫޓުވެފާ މީހަކީ؟ އަޞްޙާބުބޭކަލުން ދެންނެވި، المفلس فينا من لا درهم له ولا متاع. އަހަރުމެންގެ ތެރޭގަ ބަނގުރޫޓުވެފާ މީހަކީ އެމީހެއްގެ އަތުގަ މުދަލެއް ފައިސާއެއް ނެތް މީހެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، المفلس من أمتي، ތިމަންކަލޭފާނު އުއްމަތުގަ ބަނގުރޫޓުވެފާ މީހަކީ، من يأتي بصلاة وزكاة وصيام، ޒަކާތާ، ނަމާދާ، ރޯދަޔާ، މިފަދަ ބޮޑެތި ހެޔޮ ޢަމަލުތައް ކޮށްފާ ޤިޔާމަތްދުވަހު އަންނައިރުގަ، ويأتي وقد شتم هذا، އަންނައިރު މިހިރަ މީހެއްގެ އެއްޗެހި ގޮވާފަ، وضرب هذا، އެހެރަ މީހެއްގަ ޖަހާފަ، وسفك دم هذا، މިހިރަ މީހެއްގެ ލޭ އޮހޮރުވާފަ، وأكل مال هذا، އެހެރަ މީހެއްގެ މުދާ ކާފަ، وقذف هذا، އެހެރަ މީހެއްގެ ޒިނޭ ތުހުމަތު ކޮށްފަ އަންނަ މީހާ. ޙައްޖު ކޮށްފަ، ރޯދަ ހިފާފަ، ހެޔޮ ޢަމަލު ކޮށްފަ، ހުރިހާ ކަމެއް ކޮށްފަ، ޤިޔާމަތްދުވަހު އަންނައިރުގަ މި ހުރިހާ ކަމެއް އޭނަ ކޮށްފާނެ މީސްތަކުން ޙައްޤުތައް އަރާގެންފަ. فيعطى هذا من حسناته، ދެން އޭނަ ކޮށްފާ ހެޔޮ ޢަމަލުތައް އެހެރަ މީހަކަށް ދީފަ، ويعطى هذا من حسناته، އޭނަ ކޮށްފާ ހެޔޮ ޢަމަލުތައް މިހިރަ މީހަކަށް ދީފަ، އެހެރަ މީހަކަށް ދީފަ، فإذا فنيت حسناته، އޭނަ ކޮށްފާ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ހުސްވީމަ، އެ ހިސާބުން ނިމުނީކީ ނޫން. طرحت عليه سيئاتهم، އަނެކުންގެ ނުބައި ޢަމަލުތައް ބޮލުގަ އަޅާ، ثم يلقى في النار، ނަރަކަޔަށް ދާންޖެހޭ މީހާ އެ ބަނގުރޫޓުވެފާ މީހެއް.